ދައުލަތުގެ އޮފީސްތަކުން ތައްޔާރުކުރާ މާލީ ބަޔާނުގަ އަންނަނިވި ކަންތައްތައް ހިމަނަން ވާނެ. ލިބުނު ފައިސާގެ ހުލާސާ، ހަރަދުކުރި ނުވަތަ ދޫކުރި ފައިސާގެ ހުލާސާ، އަހަރު ތެރޭގަ ލިބުނު އެއްޗަކަށްވުރެ އިތުރަށް އެ އަހަރު ހަރަދުކުރި އަދަދު ނުވަތަ އަހަރު ތެރޭގަ ހަރަދުކުރި އަދަދަށްވުރެ އަހަރު ތެރޭގަ ލިބުނު އެއްޗެއް އިތުރުވާ އަދަދު. އެކައުންޓަށް ޖަމާކޮށްފައިވާ ފައިސާގެ ތެރެއިން ދޭންޖެހޭ ފަރާތްތަކަށް ޑިސެމްބަރު މަހުގެ 31 ވަނަ ދުވަހުގެ ނިޔަލަށް ނުދެވި ހުރި ފައިސާގެ ތަފްސީލް. ދޭންޖެހޭ ފަރާތަށް ނުދެވި އެކައުންޓުގަ އަހަރަކަށްވުރެ ގިނަ ދުވަސް ވެފައިވާ ފައިސާގެ ތަފްސީލް. ރައުސްމާލެއްގެ ގޮތުގަ ނުވަތަ އެކުވެފައިވާ ފަންޑް، އެކިއުމުލޭޓެޑް ފަންޑްގެ ގޮތުގަ އަހަރުގެ ނިޔަލަށް އޮތް އަދަދު. ދަރަނީގެ ގޮތުގަ ފައިސާއެއް ހޯދާފައިވާނަމަ ނުވަތަ އެއްވެސް ފަރާތަކަށް އެއްޗެއް ދޭން އޮތްނަމަ އޭގެ ތަފްސީލް. އެކައުންޓަށް ލިބުނު ފައިސާއިން ދައުލަތުގެ މުދަލުގެ ގޮތުގަ ހޯދާފައިވާ ތަކެތީގެ ލިސްޓް. ލިބެންޖެހޭ އާމްދަނީއާ އެނޫން ގޮތްގޮތުން ލިބެންޖެހޭ ފައިސާގެ ތެރެއިން ނުލިބިހުރި ފައިސާގެ ތަފްސީލް.